안녕하세요. 고차사랑방입니다. 오늘은 벌개미치로 꽃차를 한번 만들어 보겠습니다. 벌개미치를 어제 따와서 깨끗이 세척하고요, 정리를 했습니다. 손질을 했습니다. 꽃대 쪽 바짝 줄기를 바짝 잘랐습니다. 바짝 자르고요. 바로 팬 위에 하지 않고요, 찜기 위에 올렸습니다. 찜기 올리고 한지 한 장 깔고 이렇게 가지런히 이렇게 덮어두겠습니다. 꽃이 바닥을 향하게끔 이렇게 가지를 덮어놓을 거고요. 이 벌개미치는 영어명이 코리안 데이지입니다. 그 이름에서 알 수 있듯이 이 꽃은 원산지가 우리나라입니다. 어린 수는 또 나물로 한 부치 먹을 수 있는 그런 식물입니다. 이렇게 가지런히 다 올리고요. 온도는 가장 낮은 온도로 할 겁니다. 꽃 안에 여술이라든지 목술이라든지 이 색이 온도가 높으면 완전히 다 변해버리거든요. 그리고 꽃이 원체 얇아요. 그렇기 때문에 가장 낮은 온도로 이 상태로 한 2시간 정도 회를 둘 겁니다. 손대지 않고요. 그냥 이렇게 만지고 모서건 하다 보면은 꽃잎이 다 떨어져 버리거든요. 이 상태로 가장 낮은 온도로 해서 한 2시간 정도 회를 두고 한번 뒤집어 주도록 하겠습니다. 네, 2시간, 좀 더 한 2시간 반 정도를 이 상태로 그대로 말렸습니다. 이제 어느 정도 이게 좀 수분이 좀 날아갔어요. 그래서 지금 밑에 찜기는 빼고요, 팬 바로 위에 한지 2장을 깔고 이렇게 한번 뒤집어 주겠습니다. 한 2시간 정도면은 다 수분이 날아갈 줄 알았는데 2시간 만에 잘 안 돼서 30분 더 했거든요. 2시간 반 정도 했거든요. 그래서 수분이 날아가서 이제 색이 이제 그렇게 많이 갈변되지는 않아요. 그래서 지금 이렇게 뒤집어 놓겠습니다. 네, 이렇게 다 뒤집어 줬고요. 온도는 F점에서, 여기 F점이거든요. 잘 보이시나? F점에서, 불 들어온 F점에서 더 올리겠습니다. 올려서 일단 못 미쳐. 이 상태로 한 1시간 정도 이제 그대로 두도록 하겠습니다. 네, 지금 1시간쯤 지났고요. 거의 다 된 것 같습니다. 온도 내리고요. 이번에는 이거를 뭐 식힘을 하지 않고요, 바로 그냥 몇 시간씩 이렇게 계속 수분을 날려줬습니다. 왜냐하면은 꽃잎이 얇아서 꺼내서 식혔다 뒤집어주고 자주 하면은 이게 다 떨어져 버리거든요. 그래서 이 꽃잎 모양을, 색깔을 살리기 위해서 이번에는 식힘 없이 한 4시간 정도 걸렸습니다. 자, 이거 마지막에 살짝 고온덮밥 한번 해주도록 하겠습니다. 양이 얼마 안 됩니다. 온도 1단으로 올리고요. 한 20초 정도 이렇게 살짝 조심조심 이렇게 해주겠습니다. 다 떨어져 버리거든요. 이게. 살짝 이렇게 뒤집어 주겠습니다.
그래도 아주 낮은 온도로 계속 했더니 색은 그래도 건조했습니다. 색과 그리고 잎도 좀 많이 떨어지지 않았고요. 예, 온도 내리고 이제 나머지 열로 좀 덮어주겠습니다. 네, 수고나게 납니다. 찜기 위에 면보 올렸습니다. 팬 위에 찜기 위에 면보, 그에 꽃 올리고요. 일단부터 시작합니다. 뚜껑 뜨거워지고 1분 기다려서 여기 김서림이 없으면은 2단으로 올리도록 하겠습니다. 네, 1단에서 김서림이 없습니다. 2단 올립니다. 네, 2단에서도 김서림이 없어서 3단까지 올리고 1분만 기다렸다가 마무리하도록 하겠습니다. 네, 3단에서도 김서림이 없습니다. 온도 내리고요. 팬이 식으면은 다시 온도 F좀 올리고 한 3시간 정도 잠재우게 하고 그리고 우려보도록 하겠습니다. 네, 벌개미치 오차 3시간 정도 잠재우기 마치고요. 한번 우려봤습니다. 여기 편을 한번 봤는데 정말 이쁩니다. 보라색이 정말 이쁘죠? 꽃차 색깔은 꽃은 요 보라색인데 꽃차 색깔은 아주 좀 연하게 우려지네요. 약간 노란빛을 띠고 보라색은 나오지가 않습니다. 맛도 글쎄 싹 맛있다고는 할 수 없어요. 근데 괜찮습니다. 굉장히 좀 맛이 뭐라 그럴까, 약간 좀 단맛이 좀 있고 글쎄요, 괜찮은 것 같습니다. 네, 고맙습니다. 이 꽃차는 정말 우리에게 많은 성분을 가지고 좋은 성분을 가지고 있어서 우리에게 많은 효능을 주고 건강을 주는 그러한 참 유익한 그런 식물인 것 같습니다. 제치하셔서 꼭 한번 꽃차 한번 만들어 보십시오. 늘 건강과 행복이 함께 하시는 여러분의 가정이 되기를 진심으로 바라겠습니다. 함께 해주셔서 감사합니다.